హే హాయ్ ఫ్రెండ్స్, హలో దిస్ సాహిత్య అండ్ వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో చూసుకుంటే మన కార్లో వచ్చి ర్యాట్లింగ్ నాయిస్ అనేది వస్తుంటుంది అనమాట. సో అది ఎలా వస్తుందంటే చాలామంది చూస్తుంటాం, డోర్స్ వచ్చి కొంచెం గట్టిగా వేస్తారనమాట. సో ఇలా గట్టిగా వేసినప్పుడు ప్రతిసారి ఏమవుతుందంటే డోర్స్కి ఒక చిన్న చిన్న క్లిప్స్ ఉంటాయండి. సో ఆ క్లిప్స్ డ్యామేజ్ అయినప్పుడు మనకు ర్యాట్లింగ్ నాయిస్ అనేది ఎక్కువ అవుతుంటుంది. అదేవిధంగా డోర్స్లో చూసుకుంటే చాలా ఎక్కువ ర్యాట్లింగ్ నాయిస్ వస్తూ ఉంటుంది ఆ క్లిప్స్ డ్యామేజ్ అవ్వడం వల్ల. అదేవిధంగా డాష్ బోర్డ్లో కూడా ర్యాట్లింగ్ నాయిస్ అయితే వస్తూ ఉంటుందండి. సో ఇవన్నీ చాలా డెలికేట్గా ఉంటాయి. సో కార్ని జాగ్రత్తగా చూసుకోవాలన్నమాట. సో ఈ ర్యాట్లింగ్ నాయిస్ని ఈరోజు ఏ విధంగా పోగొట్టాలో చూద్దాము. సో దానికోసం మామూలుగా అయితే మనకు బయటకు వెళ్ళినట్టయితే వాళ్ళు మనకు ఇన్సులేషన్ ఫోమ్ పెట్టి దాన్ని కవర్ చేస్తారు. సో అదైతే చాలా కాస్ట్లీ అవుతుంది. ఒక్కొక్క షీట్ దాదాపు 500 రూపీస్ ఉంటుంది. మనం అన్ని డోర్స్ కవర్ చేయాలంటే దాదాపు మనకు 10 to 15 షీట్స్ అయితే అవుతుంది. అక్కడే మనకు 5000 అయిపోతుంది. సో సింపుల్గా మన ఇంట్లోనే మనము ఆ ర్యాట్లింగ్ నాయిస్ కొంచెం వరకు అయితే మనము తొలగించవచ్చు అనమాట. సో దానికోసం ఇది చూసుకుంటే అమెజాన్లో మనకు ఈ స్ట్రిప్స్ 300 రూపీస్ దొరుకుతాయండి. సో 100 స్ట్రిప్స్ వచ్చి 300 రూపీస్. ఇదేం చేస్తుందంటే మనకు ఈ పక్క అయితే గ్లూ ఉంటుందండి. సో ఈ గ్లూని మనము డాష్ బోర్డ్ అదేవిధంగా డోర్స్ కానీ అంటించినట్టయితే మనకు ఆ నాయిస్ అన్నది కొంచెం తగ్గుతుంది. ఏ విధంగా తగ్గుతుంది అంటే ఇప్పుడు ఒక ప్లాస్టిక్ రాసుకుంటే మనకు సౌండ్ వస్తూనే ఉంటుంది కదా. సో ఇదంటే సేమ్ అవుతుందంటే ఆ ప్లాస్టిక్కి ఇంకో ప్లాస్టిక్కి మధ్యలో గ్యాప్ అయితే ఉంటుంది. సో ఆ ర్యాట్లింగ్ నాయిస్ అనేది కొంచెం అయితే తగ్గుతుంది అనమాట. సో ఈరోజు అది ఏ విధంగా చేయాలో చూద్దాం ఈ వీడియోలో అయితే. సో ఈ వీడియో తప్పకుండా లాస్ట్ వరకు చూడండి ఫ్రెండ్స్. ఈ ర్యాట్లింగ్ నాయిస్ ఎక్కడి నుండి వస్తుందో తెలుసుకోవడానికి ఒక చిన్న రైడ్ అయితే వెళ్ళొద్దాము. సో రైడ్ వెళ్ళేటప్పుడు ఈ మట్టి రోడ్లు, సిమెంట్ రోడ్లు, తార్ రోడ్లు, అదేవిధంగా ప్యాచెస్ ఉన్న రోడ్లు అయితే వెళ్ళండి. అప్పుడు ఇంకా మీకు క్లియర్గా అయితే ర్యాట్లింగ్ నాయిస్ ఎక్కడి నుండి వస్తుందో తెలుస్తుంది. సో ర్యాట్లింగ్ నాయిస్ టెస్ట్ చేసేటప్పుడు క్యాబిన్ అయితే సైలెంట్గా ఉండనివ్వండి, ఏసీ మొత్తం ఆపేసేయండి. సో ఇప్పుడు చిన్న డ్రైవ్ వెళ్ళి వచ్చి నోట్ చేసుకొని నెక్స్ట్ ప్రొసీజర్కి వెళ్ళిపోదామండి. అదేవిధంగా ప్యాచెస్ ఉన్న రోడ్స్లో, అదేవిధంగా పాత్ హోల్స్ లేకపోతే చాలా డ్యామేజ్ అయిన రోడ్స్లో మనము స్పీడ్గా వెళ్ళినట్టయితే మనకు సస్పెన్షన్తో పాటు మనకు ఇంటీరియర్ ట్రిమ్ కూడా డ్యామేజ్ అవుతుంది అనమాట. సో అలాంటి రోడ్స్లో కొంచెం స్లోగానే వెళ్ళాలి. స్లోగా వెళ్తే మనము మన ట్రిమ్స్కి ఏం కాకుండా ర్యాట్లింగ్ నాయిస్ని అయితే అవాయిడ్ చేయొచ్చు. ఈ కార్లో అయితే నాయిస్ మెయిన్గా డోర్స్లో నుంచి అయితే వస్తుంది నాకైతే. సో ఈ 4 డోర్స్లో అయితే ఇప్పుడు చూస్తాను ఎక్కడ అయితే డ్యామేజ్ ఉందో, లేకపోతే ఎక్కడైతే కొంచెము లూజ్ అయినాయో క్లిప్స్. సో మీరు అదేవిధంగా డ్రైవ్ వెళ్ళి రాకుండా ఊరికే చేత్తో ఇలా తట్టి చూస్తే కూడా మీకు తెలుస్తుంది అనమాట. ఎక్కడైనా లూజ్ ఉన్నట్టయితే మనకు ఆ ప్లేస్లో మాత్రం కొంచెం వైబ్రేషన్స్ వస్తాయి. ఇంకా చూసుకున్నట్టయితే ఇక్కడ వైబ్రేషన్స్ వస్తుంది. సో ఈ విధంగా డోర్స్ని టెస్ట్ చేసి చూస్తే మీకు తెలిసిపోతుంది అనమాట. పైనంతా పర్ఫెక్ట్గా ఉంది, ఈ ప్లేస్లో కొంచెం వైబ్రేషన్స్ వస్తుంది. సో ఈ విధంగా 4 డోర్స్ని అయితే చూద్దాం ఈరోజు. ముందుగా ఈ డోర్ని అయితే రిమూవ్ చేద్దాము. ఈ స్క్రూ కొంచెం సతాయించింది. పైన అదే ప్రాబ్లం, ఈ స్క్రూస్కి పైన క్యాప్ లేకపోతే దాంట్లోకి వాటర్ వెళ్ళినప్పుడు అంతా అది రస్ట్ ఫామ్ అవుతుంది, రిమూవ్ చేయడానికి కష్టంగా ఉంటుంది. ఈ స్క్రూ కూడా చేంజ్ చేసేయాలి నెక్స్ట్ టైం తీయాలన్నప్పుడు కష్టం అవుతుంది కాబట్టి స్క్రూ తీసుకొచ్చి ఈ స్క్రూని చేంజ్ చేస్తే నెక్స్ట్ టైం ఈజీగా ఉంటుంది. ఈ డోర్స్ తీసేటప్పుడు జాగ్రత్తగా కేబుల్స్ అన్నీ ఒకసారి చూసుకోండి. ఆ కేబుల్స్ చాలా డెలికేట్గా ఉంటాయి. చూసి జాగ్రత్తగా కేబుల్స్ని అయితే డిస్కనెక్ట్ చేసుకోండి. మనకు ఈ స్పీటర్స్ వైర్ కానీ, ఇంకా లాక్ ఒక వైర్స్ కానీ, అదేవిధంగా విండోస్ ఒక వైర్స్ కానీ జాగ్రత్తగా తీసి నిదానంగా చూసి తీసుకోండి. ఒకవేళ మీకు కానీ గుర్తు లేకపోతే ఆ కంప్లీట్ సెటప్ను ఒక ఫోటో అయితే తీసి పెట్టుకోండి. సెట్ చేసేటప్పుడు మీకు ఈజీగా ఉంటుంది. ఇప్పుడు కంప్లీట్గా 4 డోర్ ట్రిమ్స్ అయితే తీయేస్తాను. ఇంకా నెక్స్ట్ వచ్చి ప్రాసెస్కి వెళ్ళిపోదామండి.
ఫ్రెండ్స్ ఇప్పుడైతే మొత్తం 4 డోర్స్ తీయేసాము, 4 డోర్ ట్రిమ్స్. ఇది చూసుకుంటే రైట్ సైడ్ ట్రిమ్ అనమాట. సో దీంట్లో కూడా చాలా వరకు ర్యాట్లింగ్ నాయిస్ అయితే వస్తుంది. సో దీంట్లో నాయిస్ ఎక్కడి నుంచి వస్తుందో కనుక్కోవడానికి జస్ట్ ఇలా ఉంచేసి టేబుల్ పైన అక్కడక్కడ దాన్ని ట్యాప్ చేయండి. ఇక్కడ చూసుకుంటే ఈ ఏరియా నుంచే కొంచెం ర్యాట్లింగ్ నాయిస్ వస్తుంది. మోస్ట్లీ ఈ క్లిప్స్ ఉన్నాయి కదా, ఈ క్లిప్స్ ఇక్కడ లూజ్ ఉంది, కొంచెం మూమెంట్ ఉంది. ఇలా మూమెంట్ ఉంటే కూడా మనకు నాయిస్ అనేది వస్తూ ఉంటుంది. అదేవిధంగా ఇక్కడ స్క్రూస్ కూడా కొంచెం టైట్గా ఉన్నాయో లేవో చూసుకోవాలి. అండ్ ఇది చూసుకుంటే దీంట్లో కొంచెం మూమెంట్ ఉంది, దీనివల్ల కూడా ర్యాట్లింగ్ నాయిస్ ఉండొచ్చు. సో ఈ మూమెంట్ ఆపడానికి ఆ ప్యాడ్స్ ఉపయోగిస్తే ఈ మూమెంట్ అన్నది కొంచెం వరకు ఆగుతుంది అన్నమాట. సో ఇది తీసేసాక అక్కడ ప్యాడ్ కానీ అటాచ్ చేసి ఆ తర్వాత ఇది పెడితే మూమెంట్ అనేది నిలిచిపోతుంది అన్నమాట. సో ఈ చిన్న ప్యాడ్ని తీసుకొని ఇన్సులేషన్ ప్యాడ్ని ఇక్కడ ఈ విధంగా స్టిక్ చేసి ఆ తర్వాత దీన్ని కానీ పెట్టినట్టయితే మనకు వైబ్రేషన్ ర్యాట్లింగ్ నాయిస్ అనేది ఆగిపోతుంది అన్నమాట. ఇప్పుడు ఇక్కడ చూసినట్టయితే ఈ మూమెంట్ అన్నది బొత్తిగా రావట్లేదు, టైట్ ఉంది, చూసారు కదా. సో ఈ ప్యాడ్ వచ్చి ఇక్కడ అటాచ్ చేశాను ఈ సైడ్లో. నెక్స్ట్ వచ్చేసి ఈ స్క్రూస్ ఏమైనా లూజ్గా ఉన్నాయో చూసుకోండి. ఒక లూజ్గా ఉన్నట్టయితే స్క్రూస్ వరకు టైట్ చేసుకోండి. ఇవైతే టైట్గానే ఉన్నాయి. నెక్స్ట్ వచ్చేసి ఇంకా ఈ క్లిప్స్ అనమాట. సో ఈ క్లిప్స్ ఇక్కడ చూసుకుంటే దీంట్లో చాలా మూమెంట్ ఉంది, ఈ క్లిప్స్లో చూసారు కదా, చాలా మూమెంట్ ఉంది. ఈ క్లిప్స్ కూడా అప్పుడప్పుడు చేంజ్ చేస్తూ ఉండాలన్నమాట. సో ఈ మూమెంట్ వల్ల కూడా మనకు వైబ్రేషన్ వచ్చే ఛాన్సెస్ ఉన్నాయి. ఇవి టైట్గానే ఉన్నాయి. సో 1-2 క్లిప్స్ మూమెంట్ ఉన్నాయి అనమాట, ఇవి మూమెంట్ ఉంది. సో ఈ క్లిప్స్ చేంజ్ చేసుకుంటే సరిపోతుంది, మనకు వైబ్రేషన్ ర్యాట్లింగ్ నాయిస్ అనేది బొత్తిగా అయితే అయిపోతుంది అనమాట. సో ఈ క్లిప్స్ చూసుకుంటే మనకు మార్కెట్లో 4 రూపీస్ ఒక క్లిప్. సో ఈ క్లిప్స్ చేంజ్ చేసుకుంటే మనకు ఆ ర్యాట్లింగ్ నాయిస్ అనేది అయిపోతుంది. ఇది కొంచెం హెవీ మూమెంట్ ఉంది. సో ఈ హెవీ మూమెంట్ ఉన్న దాన్ని మాత్రం చేంజ్ చేద్దాము. సో ఇది ఫిట్ అయిన తర్వాత చూడండి, అస్సలు మూమెంట్ అన్నది లేదు, చాలా ఫిట్ ఉంది, అసలు సౌండ్ రావట్లేదు. ఇక్కడ చూస్తుంటే ఈ సౌండ్ వస్తుంది మీకు. ఈ విధంగా సౌండ్ అనేది రావడం, ఇలా సౌండ్ వచ్చినట్టయితే మీకు ర్యాట్లింగ్ నాయిస్ అనేది అదే విధంగా ఉంటుంది. అదే ఇది చూడండి ఫిట్గా ఉంది, అదే చూసినట్టయితే సౌండ్ వస్తూ ఉంటుంది. ఇప్పుడు ఈ క్లిప్స్ అన్ని చెక్కింగ్ అయిపోయినాక నెక్స్ట్ వచ్చి ఇంకా ఈ చిన్న గ్యాప్స్ ఉంటాయి కదండి. సో ఈ చిన్న గ్యాప్స్ ఉంటాయి కదా, ఈ గ్యాప్స్లో ఎక్కడన్నా వైబ్రేషన్ ఉందా చూసుకోండి, ఎక్కడన్నా లూజ్గా కొంచెం మూమెంట్ ఉందా చూసుకోండి. మూమెంట్ ఉన్నట్టయితే ఇన్సులేషన్ ప్యాడ్ని స్టిక్ చేస్తే అయిపోతుంది. సో ఫ్రెండ్స్ ఇప్పుడు చూసారు కదా, మొత్తం 3 స్టెప్స్ చెప్పాను మీకు. ఫస్ట్ వచ్చి మనము ఎక్కడైనా వైబ్రేషన్స్ వస్తుందో చూసుకోవాలన్నమాట. అదేవిధంగా నెక్స్ట్ వచ్చి మనకు ఆ క్లిప్స్ ఎక్కడెక్కడ డ్యామేజ్ అయినాయో చూసుకోవాలి. నెక్స్ట్ ఇంకొచ్చి మీకు ఇంకెక్కడ లూజ్గా ఉన్నట్టు అనిపిస్తే మీరు ఆ ప్యాడ్స్ని కానీ స్టిక్ చేసుకోవచ్చు అనమాట.
ఆ లూజ్గా ఉన్న ట్రిమ్స్ దగ్గర ప్యాడ్స్ని స్టిచ్ చేస్తే అది కొంచెం టైట్ అవుతుంది. సో అప్పుడు మీకు ఆ ర్యాటిల్ నాయిస్ అనేది బొత్తిగా నిలిచిపోతుంది. సో ఇప్పుడు అదేవిధంగా సెకండ్ డోర్ చూద్దాము. ఫ్రెండ్స్, ఈ డోర్లో చూసుకున్నట్టయితే చాలా వరకు ఈ క్లిప్స్ అన్నీ చాలా వరకు అయితే మనకు పోయినాయి అనమాట. చాలా ఫ్రీ మూమెంట్ ఉంది ఈ క్లిప్స్లో. సో ఈ క్లిప్స్ని అయితే నేను చేంజ్ చేస్తాను. సో చేంజ్ చేసిన తర్వాత అదేవిధంగా స్క్రూస్ ఉన్నాయి కదా, స్క్రూస్ అన్నీ ఏదైనా లూజ్గా ఉన్నాయి చూసుకోవాలి. ఒక లూజ్ ఉన్నట్టయితే టైట్ చేసుకోవాలి. సో ఈ క్లిప్స్ అంతా చేంజ్ చేస్తాను. చాలా ఫ్రీ ప్లే ఉంది దీంట్లో. సో ఈ క్లిప్స్ అన్నీ పోయినట్టు అనమాట. మీరు కానీ చేంజ్ చేసుకున్నట్టయితే మీకు కొంచెం డోర్ అనేది ఫిట్గా ఉంటుంది. సో చూసారు కదా సౌండ్ ఏ విధంగా వస్తుందో. డ్రైవర్ సైడ్ లెఫ్ట్ ట్రిమ్ చూసుకున్నట్టయితే క్లిప్స్ అన్నీ కొంచెం వరకైతే లూజ్ ఉన్నాయి. అదేవిధంగా మీరు ఇక్కడ చూసినట్టయితే అసలు ఇది డోర్ గట్టిగా వేయడం వలన ఏమైందంటే క్రాక్ వచ్చిందనమాట. కనిపిస్తుంది కదా. సో ఇలా క్రాక్ వస్తే ఏం చేయలేము, మనం ట్రిమ్ మార్చాల్సిందే. సో ఇది చిన్నదిగా ఉంది కాబట్టి పర్లేదు, అదే పెద్దదిగా ఉంటే మనము తప్పకుండా ట్రిమ్ మొత్తం మార్చాల్సిందే. ఓన్లీ ఒకటి ఉంది కాబట్టి అడ్జస్ట్ చేసుకోవచ్చు, హీట్ చేసి అంటించవచ్చు దీన్ని, లేకపోతే మనము ఫేక్ సంథింగ్ వేసి అడ్జస్ట్ చేసుకోవచ్చు అనమాట ప్రస్తుతానికి. సో డోర్స్ వేసేటప్పుడు కొంచెం స్లోగా వేయండి. మనం హార్ష్గా డోర్స్ వేసినట్టయితే మనకు ఇలా క్రాక్స్ వచ్చేస్తుంది, మొత్తం ట్రిమ్ చేంజ్ చేయాల్సి వస్తుంది అనమాట. సో నేను ప్రస్తుతానికి అయితే నా దగ్గర ఫేక్ వేసి అడ్జస్ట్ చేస్తున్నాను. ప్రస్తుతానికి ఫేక్ కేసు అయితే అడ్జస్ట్ చేశాను. నెక్స్ట్ టైం డోర్స్ ఇంకా గట్టిగా వేసినట్టయితే మనకు ఇదే విధంగా చాలా వరకు క్రాక్స్ వచ్చేస్తాయి. ఇప్పుడైతే ఆ 4 డోర్ ట్రిమ్స్ అడ్జస్ట్ చేయడం అయిపోయింది. క్లిప్ చేంజ్ చేయడం, ఇన్సులేషన్ ప్యాడ్స్ అంటించడం. ఇప్పుడు ఫిట్ చేసే ముందు మనం ఈ డోర్ ట్రిమ్స్ వేయకుండా ఒక రౌండ్ వెళ్ళొద్దాము. సో ఎక్కడైనా మనకు ఆ డోర్స్ కాకుండా ఇంకెక్కడైనా ప్రాబ్లం ఉందేమో తెలుస్తుంది. ర్యాట్లింగ్ నాయిస్ ఆ డోర్ ట్రిమ్స్ నుంచి కాకుండా ఇంకెక్కడి నుంచైనా వస్తుందేమో క్లియర్గా అయితే తెలుస్తుంది. సో రౌండ్ వచ్చినాక ఇంకా ఫిట్ చేసేయడమే నెక్స్ట్. ప్రస్తుతానికైతే మనకు సౌండ్ అనేది అసలు లేదు, చాలా సైలెంట్గా అయితే ఉంది క్యాబిన్. ఇంకా నెక్స్ట్ వెళ్ళేసి డోర్స్ ఫిట్ చేయడమే అనమాట. ఇప్పుడైతే మనం ఒక్కొక్క డోర్ ట్రిమ్గా సెట్ చేసుకుందాము. సో సెట్ చేసేటప్పుడు జాగ్రత్తగా కేబుల్స్ ఏం మిస్ చేయకుండా అన్ని కేబుల్స్ జాగ్రత్తగా కనెక్ట్ చేసి మరి ఒకసారి వెరిఫై చేసుకున్న తర్వాత డోర్ని అయితే ఫిట్ చేయండి. మీకు హెల్ప్గా కావాలంటే ఇంకొకరిని పెట్టుకోండి పక్కన. సో ఇంకొకరిని పెట్టుకుంటే మీకు ఈజీగా ఉంటుందన్నమాట. అదేవిధంగా ఏదైనా స్క్రూస్ కానీ రస్ట్ అయిపోయింటే ఆ స్క్రూని మర్చిపోకుండా కొత్త స్క్రూ అయితే వేయండి ఆ ప్లేస్లో. రస్ట్ స్క్రూ వేస్తే మళ్ళీ నెక్స్ట్ టైం తీసేటప్పుడు చాలా ఇబ్బందిగా ఉంటుందన్నమాట.
ఈ విధంగా అయితే మనము ఆ ర్యాట్లింగ్ నాయిస్ని అయితే మనం కంప్లీట్గా అవాయిడ్ చేయొచ్చు. సో ఈ పాటికే మీకు ఒక ఐడియా వచ్చి ఉంటుంది ఏ విధంగా ఈ ర్యాట్లింగ్ నాయిస్ని అయితే అవాయిడ్ చేయాలని చెప్పి. సో సేమ్ ప్రొసీజర్ మనం ఈ డాష్ బోర్డ్కి అదేవిధంగా డిక్కీకి కూడా యూస్ చేసుకోవచ్చు అనమాట. సో బూట్లో కూడా చాలా వరకు మనకు ర్యాట్లింగ్ నాయిస్ అయితే వస్తుంటుంది. సో ఇలాంటి ఇన్సులేషన్ ప్యాడ్స్ వాడినట్టయితే మనకు అక్కడ నాయిస్ కంప్లీట్గా అయితే అయిపోతుంది. ఈ వీడియోగా నచ్చినట్టయితే తప్పకుండా లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అదేవిధంగా ఏదైనా డౌట్స్ ఉన్నట్టయితే కింద కామెంట్ చేయండి. ప్రతి ఒక్క కామెంట్కి అయితే నేను రిప్లై ఇస్తాను. సో ఇదే విధంగా వచ్చే వారం వేరే వీడియోలో కలుసుకుందాం ఫ్రెండ్స్. బాయ్ బాయ్, సీ యూ.